సామాన్య ఇంట్లో గురక పెట్టే తాతయ్యలు, మామయ్యలు, హస్బెండ్ ఉండే ఉంటారు. మరి వాళ్ళ సౌండ్‌కి నిద్ర పట్టదు. వాళ్ళకి కూడా ఆరోగ్యానికి మంచిది కాదు. మరి గురకను కంట్రోల్ చేసి బాగా నిద్ర పట్టించే న్యాచురల్ రెమెడీస్ ఈనాటి మన ఈ వీడియోలో తెలుసుకుందాం. సాధారణంగా మన పక్కన పడుకున్న వాళ్ళు ఎవరైనా గురక పెడుతుంటే మనకు నిద్ర పట్టదు. మహా చిరాకు పెడుతుంది. అందులోనూ గురకలు కూడా రకరకాలుగా పెడుతూ ఉంటారు. గురక చిరాకు తెప్పించడమే కాదు, కొన్ని గురకలు భయాన్ని పుట్టిస్తాయి. ఇప్పటికీ కొన్ని పాశ్చాత్య దేశాల్లో మొగుడి గురక తట్టుకోలేక విడాకులై కోర్టుకు పరిగెత్తిన వాళ్ళు ఉన్నారంటే ఆశ్చర్యం కలగక తప్పదు. ప్రపంచ జనాభాలో కనీసం 40% మంది గురక పెట్టేవారే. పిల్లల్లో సైతం ఇది కనబడుతుంది. వయస్సు పెరుగుతున్న కొద్దీ గురక ఎక్కువవుతూ ఉంది. అలాగే బరువు పెరుగుతున్న కొద్దీ ఈ సమస్య పెరుగుతూ ఉంటుంది. గురక పెట్టే వాళ్ళు రాత్రి సరిగ్గా నిద్రపోక పగలు కునికిపాట్లు పడుతూ వాహనాలు నడిపేటప్పుడు యాక్సిడెంట్లు చేస్తారని పలు అధ్యయనాల్లో కూడా తేలింది. అంతేకాదు, ఈ గురక పెట్టే వారిలో మరికొన్ని లక్షణాలు కూడా ఉన్నాయి. గురక వల్ల నిద్రాభంగం, వేకువజామున తీవ్రంగా తలనొప్పిగా ఉండటం, పగటి నిద్ర, ఏ పని చేసినా పని మీద ఏకాగ్రత లేకపోవడం, వ్యక్తిత్వంలో మార్పులు, రాత్రి వేళల్లో ఎక్కువ మూత్రం, హై బీపీ, హార్ట్ అటాక్, అంగస్తంభన సమస్యలు లక్షణాలు కనబడతాయి. నెయ్యి ఒక ఎఫెక్టివ్ హోమ్ రెమెడీ అండి. నిద్రలేమి సమస్య నివారిస్తుంది. ఇది బ్లాక్ అయిన నాజల్ ప్యాసేజ్ ను ఫ్రీ చేస్తుంది. దాంతో గురక కంట్రోల్ అవుతుంది, నిద్ర బాగా పడుతుంది. Wow.